안녕하세요, 여러분. 진짜 제가 진짜 너무너무 기다리던 거 왔어요. 구간이에요. 너무 예쁘지 않아요? 여기 먼저 저번에 제니라고 구입했는데 여기 애니라고 돼 있어요. 뜯어볼게요. 와, 여기 이렇게 인증서가 들어있어요. 진짜 예쁘다. 우와, 저배랑 좀 다르네요. 이렇게 살짝 다르고요. 네, 이렇게 써있어요. 이거 아닌가 보다. 와, 아이예요. 너무 예뻐요. 진짜 한번 뜯고 올게요. 이게 뜯고 왔어요. 먼저 그러면 진정하고 헤드캡을 빼보겠습니다. 우와, 안구 예쁘지 않나요? 우와, 이거 제가 이 아이를 구입했는데 서비스로 옷까지 다 온다고 안구도 다 서비스로 같이 온다 해가지고 이렇게 해서 구입한 거예요. 여기 용품 들어있네요. 한번 까고 올게요. 으짜. 그리고 참고로 제가 오늘 처음으로 더빙을 해봐요. 힛. 먼저 이제 옷을 입히고 이거 옷 서비스로 같이 온 거여서 제가 고른 게 아니라 랜덤 같이 낸 거예요. 네, 귀여워요. 무슨 무당벌레 같아요. 가발 씌울게요. 예쁘지 않나요? 진짜 예뻐요. 얘 이름은 세아로 정했어요. 세아. 네, 진짜 사랑스러워요. 여기 인증샷 캡처각 너무 귀여워. 네, 여기 언니입니다. 세나야, 동생 생겼어. 와, 동생 생겼어요. 안녕하세요. 다시 나와봐. 안녕하세요.